Chặt cậu bớt con. Bà nhà ta tranh tới cái lên cho châu vinh à. Nè. Ba phía vướng bị ách nắng à con. Ấy con lên đó. អត់ប្រើពីអាចទៀតទេណាបញ្ញាណាI'm sorry.
ាហាមឬលេងទាត់ធាក់បោកក្រាស់ហ្នឹងបាហាមណាកូនអត់មានលេងបោកក្រាស់អីចឹងទេណាកូនគេដាក់ហាមកដល់លេងហើយហ៎